ތި ތަންކޮޅެއް ބާރަށް ދުއްވަބަލަ، ވަރަށް ލަސްވެއްޖެޔޭ. އާއިންތު ރެޑީވެލެއް ލަސްވީނު. ކިހިނެއްތަ ދާނެ މިހާ މަގުމަތި ބާރުބޮޑުއިރު؟ އެއޮތް މަގުން ދިޔަމަ ދެވޭނެ ކަންނޭނގެ ދޯ؟ އެމީހާ ސައިކަލު ހަދަން ވެސް 5000 ރުފިޔާ ދެޔޯ. މަ ކޮންތާކުން މިވަގުތު އެލާރި ހޯދާނީ؟ ބޭބެ ތާޑް ޕާޓީ އިންޝުއަރެންސް ހަދާފިންތަ؟ އޭތި ހައްދާފަ އޮތްނަމަ ތި ރުފިޔާ އަތުން ދައްކާކަށް ނުޖެހޭނެ. އެހެންތަ؟ މިއޮތީ އެއްނު. އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނުގެ ދަށުން، ދިވެހިރާއްޖޭގަ އެއްގަމު ދަތުރުފަތުރުގެ ނިޒާމުގެ ތެރޭގަ އިންޖީނުލީ އެއްގަމު އުޅަނދު ދުއްވުން ވާނީ ތާޑް ޕާޓީ އިންޝުއަރެންސް ކޮށްގެން. އިންޖީނުލީ އެއްގަމު އުޅަނދު ތާޑް ޕާޓީ އިންޝުއަރެންސް ކުރުމުގެ ގަވާއިދުގެ ދަށުން، ތާޑް ޕާޓީ އިންޝުއަރެންސް ކޮށްފައިވާ އެއްގަމު އުޅަނދަކުން ދިމާވާ އެކްސިޑެންޓަކުން އެހެން މީހެއްގެ އުޅަނދަކަށް ނުވަތަ މުދަލަކަށް ނުވަތަ ތަނަކަށް ގެއްލުމެއް ލިބިއްޖެނަމަ، މަދަނީ ގެއްލުމަށް ބަދަލު ދިނުމުގެ ގޮތުން 40,000 ރުފިޔާއާ ހަމަޔަށް ބަދަލު ދޭންޖެހޭނެ. މިގޮތުން، ތާޑް ޕާޓީ އިންޝުއަ ކޮށްފައިވާ އުޅަނދަކީ އިންޝުއަ ކޮށްފައިވާ އުޅަނދެއްކަން އެނގޭނެ ލިޔުމެއް ނުވަތަ ނިޝާނެއް އިންޝުއަރެންސް ކުންފުނިން ދޫކުރަންވާނެ. މިގޮތަށް ދިމާވާ އެކްސިޑެންޓެއްގެ ސަބަބުން ލިބުނު ގެއްލުމުގެ ބަދަލު ދެނެގަންނާނީ، އެ އެކްސިޑެންޓާ ގުޅޭގޮތުން ފުލުހުން ކުރާ ތަހުގީގު ރިޕޯޓަށް ބިނާކޮށް، އިންޝުއަރެންސް ކުންފުނިން ނުވަތަ އެ ކުންފުނިން ކަނޑައަޅާ ފަރާތަކުން.